আসসালামু আলাইকুম। আজকে ফাল্গুন মাসর প্রথম বৃষ্টি অইছে, আলহামদুলিল্লাহ। আমরার সিলেট আল্লাহর রহমতর বৃষ্টি অইছে। ফাল্গুন মাসো অউ আমরার প্রথম কিন্তু সিলেট বৃষ্টি অইছে এবং গতকালকে দেখছি ঢাকা সহ বিভিন্ন জাগাত বৃষ্টি অইছে, কিন্তু আমরার সিলেট গতকালকে বৃষ্টি অইছে না। বসন্তর ঋতুত আজকে প্রথম কিন্তু আমরার সিলেট বৃষ্টি অইছে এবং বজ্রসহ বৃষ্টি অইছে। প্রচুর আকাশে ডাকছে, কিন্তু বজ্রপাত অইছে। বজ্রপাতর কুনু দুর্ঘটনা এখন পর্যন্ত আমরার জানা নাই। আর বৃষ্টি অইছে, মুষলধারে বৃষ্টি অইছে, বেশ কিছু সময় কিন্তু বৃষ্টি অইছে, আলহামদুলিল্লাহ। বৃষ্টি অইলো আল্লাহর রহমত। আজকে বৃষ্টি অওয়ার কারণে দেখা যাইবো যে আমর যে মুকুলগুলা আইছিল, আমরা সিলেটি ভাষায় কই আমর বউল, আমর যে বউলগুলা আইছিল, ইগুলা মানে ঝরিয়া পড়ার আশঙ্কা খুব কম থাকবো। কারণ আমরা জানি সামনে আমর সিজন আর আম কাটলর সিজন, আর এখন যদি হালকা পাতলা বৃষ্টি না অয়, তাইলে কিন্তু আমর যে মুকুলগুলা আছে সবগুলা কিন্তু ঝরি যিবো, আমর ফসলগুলা বালা অইতো নায়। তো আশা করা যায় ইবার আমর ফসল বালা অইবো ইনশাল্লাহ। যেহেতু আমরা বৃষ্টির দেখা পাইছি এবং আমর মুকুলগুলাও সতেজ থাকবো। আজকে মূলত পয়লা দিনটা প্রচুর অন্ধকার করছে, মানে অনেক কালা করি দিছিল দিন, একবারে সন্ধ্যার মাগরিবর আগর অবস্থা যেলা থাকে ওলা অই গেছিল। অওয়ার পরে দেখা গেছে আমরার প্রথম অউ যে দূরে আপনারা দেখতা পাররা দূরর কিছু অংশত বৃষ্টি অইছে, আর আমরার এদিকে বৃষ্টি অইছিল না, মানে পয়লা দেখা গেছে। তো ইটা তো আসলে ক্যামেরা বন্দি করা মানে সম্ভব নায়, আপনারাও বুঝতা নায়। আমরার ওদিকে বৃষ্টি অইছে না, আর আমরার কিছু দূরে মানে আমরা দেখতাম পারছি যে ওদিকে বৃষ্টি অর, ধুমার লাখান দেখা গেছে। তো আজকে পয়লা আর কি এই দৃশ্যটা দেখতাম পারলাম আল্লাহর রহমতে। আসলে বৃষ্টি অওয়ায় খুবই বালা লাগছে। আমার কাছে তো বৃষ্টি খুবই পছন্দ। আপনারা কার কার কাছে বৃষ্টি পছন্দ, আপনারা কমেন্টস করিয়া জানাইতা পারইন। আর এখনকুর যে বৃষ্টি, আপনারা নতুন বৃষ্টিত কেউ ভিজবা না, কারণ নয়া বৃষ্টিত ভিজলে কিন্তু আমরা জানি বিভিন্ন অসুখ বিসুখর সৃষ্টি অইতো পারে, মানে আমরা সিলেটি ভাষায় কই বেমার আজার অইতো পারে। একটু সেফে থাকবা, আর বজ্রপাত থাকি সেফে থাকবা ইনশাল্লাহ। বসন্ত বাতাসে শুধু, বসন্ত বাতাসে, বসন্ত বাতাসে শুধু, বসন্ত বাতাসে। বন্ধুর বাড়ির ফুলের গন্ধে, বন্ধুর বাড়ির ফুলের গন্ধে, আমার বাড়ি আছে শুধু বসন্ত বাতাসে, শুধু বসন্ত বাতাসে।